열어봐도 되나요? 하나, 둘, 셋. 맛있겠다. 아까부터 그러니까 스튜디오에서 맛있는 냄새 같은 게 나는 것 진짜 같더라고. 맛있는 냄새요. 저 셰프 직접 만드셨어요. 아, 그래서 진짜요? 따뜻해. 제가 게임을 이기지 않았는데 제가 배고프네요. 네. 편하게 숟가락이랑 드세요. 아 맛있다 진짜. 맛있다. 맛있는데요? 재밌다. 뭔가 가서 먹고 싶다. 그죠? 거기 가서 먹었던 느낌. 맞아요. 자, 빨리 가자. 나 맛이 어때요, 로제? 진짜 맛있어요. 맛있어요. 제가 기억나는 게 저번 그 투어 때 인도네시아 음식을 먹었거든요. 근데 너무 맛있어가지고 그때 계속 시켜 먹었던 거. 밤마다 계속. 그거를 지금 여기서 한국에서 먹어보니까 더 맛있는 것 같아요. 추억도 돌고. 우리가 지금 뭐 여러 가지 사정상 인도네시아에 가지는 못하지만 이렇게 음식을 통해서 인도네시아에 있는 느낌이에요. 혹시 나시고랭 말고 다른 것도 혹시 드셔보셨어요? 아니 좀 기억에 나는 음식이 있었구나. 미고랭. 미고랭. 미고랭도. 미고랭이랑 이제 치킨 그거 이렇게 올려 있는 미고랭. 고랭? 올려 있는 치킨 고랭. 올려있는 고랭. 치킨 미고랭. 미고랭 사태가 될 수도 있고 뭐 미고랭 아얌이 될 수도 있고. 네. 진짜 좋아해요. 진짜 맛있어. 기억에 남는 음식이었어요. 꼬치. 꼬치? 응, 사태. 사태. 맞아, 맞아. 사태도 너무 좋아해요. 인도네시아 맛있다가 맛있단 에낙. 에나. 에낙. 에나. 한번. 나시고랭 에나. 오, 그렇죠. 응용용. 아니야. 미고랭 에나. 오. 사태 에나. 오, 뭐야? 이게 힙해. 사태 에나. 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 야, 우리 블랙핑크 어떠셨어요 오늘?